액치! 요즘 주변에서 누가 기침을 하면 무언가 굉장히 신경 쓰이고 옆으로 자리를 피하게 됩니다. 내가 기침을 하게 되는 경우에는 혹시 이 기침이 코로나 바이러스인가 싶은 그런 생각이 들 때가 있습니다. 코로나 바이러스가 다시 심해지면서 전국적으로 환자들이 나오다 보니 어디서든지 나도 감염될 수 있다는 그 불안감이 기침만 해도 혹시 하는 생각이 들게 만드는 거죠. 한 목사님께서 쓰신 글이 생각났습니다. 기침만 해도 신경이 쓰이는 것처럼 우리의 영적인 생활을 잘 살펴야 합니다. 요즘 코로나 바이러스 때문에 우리의 모든 관심이 육신의 건강에만 집중되어 있는 것 같습니다. 예배도 온라인으로 드리고 교회에서 교제도 하지 못하고 성경 공부도 못하고 이런 상황들이 지속되면서 뭔가 우리의 영적인 생활에 대한 관심과 훈련이 조금씩 소홀해지게 되는 거죠. 이런 때일수록 우리는 더 우리의 영적인 생활에 대해서 신경 써야 합니다. 기침만 해도 신경 쓰이는 것처럼 여러분의 영적인 건강을 잘 돌보시기 바랍니다.